अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामी इति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्तवृंद। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण हरे कृष्ण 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 हरे हरे राम हरे हरे राम राम हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे हरे कृष्ण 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 हरे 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 राम राम హరే కృష్ణ. మాతాజీ చెప్పిన తర్వాత మనం పాడాలమ్మా, అందరూ దయచేసి గుర్తుపెట్టుకోండి. హరే కృష్ణ. ఫస్ట్ టైం నేను చెప్తాను చేయండి, మళ్ళీ నేను సెకండ్ టైం మీరు రిపీట్ చేస్తారు, థర్డ్ టైం నేను చెప్తాను, వెంటనే స్టార్ట్ చేసి మీరు రెపిటేషన్ అందరూ పాడండి అమ్మా. హరే కలిసి అందరూ పాడితే బాగుంటుంది. అందరూ వెంటనే నేను ఆపగానే మీరు స్టార్ట్ చేయండి, మీది అయిపోగానే నేను మళ్ళీ రిపీట్ చేస్తాను, మీరు మళ్ళీ రిపీట్ చేయొచ్చు. ఓకేనా? హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. సో 5వ అధ్యాయం. నేను మ్యూట్ ఆల్ చేస్తున్నాను మాతాజీ. హరే కృష్ణ. అలాగే 5వ అధ్యాయం కర్మ సన్యాస యోగము. మరి ప్రతి అధ్యాయానికి యోగం అనే పేరున్నది. యోగం అంటే భగవంతుడితో మీరు ఆన్ చేసుకోండి, అన్మ్యూట్ చేసుకోండి. హరే హరే కృష్ణ. సో ప్రతి అధ్యాయానికి ఒక యోగం అనే పేరు, యోగము అనే పేరు వస్తుందని చెప్పుకున్నాము. సో ఇది కర్మ సన్యాస యోగము. యోగము అంటే భగవంతుడితో సంబంధం ఏర్పరచుకోవడం, అంటే ఇంగ్లీష్లో కనెక్షన్ విత్ గాడ్ అంటున్నాము. సో అందుకని ప్రతి అధ్యాయంలో కూడా ఈరోజు ఎందుకు యోగం అంటున్నాం అనేది చెప్తాను. రేపు మళ్ళీ నేను అడిగితే మీరు చెప్పగలగాలి. సో ఈ యోగము అంటే అర్థమేమో భగవంతుడితో సంబంధం ఏర్పరచుకోవడం, కనెక్షన్ విత్ గాడ్. అయితే ప్రతి అధ్యాయాన్ని ఎందుకు యోగం అంటున్నాము అంటే, ప్రతి అధ్యాయంలో ఇలా భగవంతుడితో సంబంధాన్ని ఏర్పరచుకోవడం ఎలాగో చెప్పే శ్లోకం కనీసం ఒక్కటన్నా ఉంటుంది కాబట్టి ప్రతి అధ్యాయానికి మనం యోగం అనే పేరు ఉంటుందన్నమాట. సో ఈ 5వ అధ్యాయం పేరు కర్మ సన్యాస యోగము. ఇది మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. అర్జునుడు మరి అనిశ్చయ స్థితిలో ఉన్నాడు కదా, ఏం చెయ్యాలి, యుద్ధం చెయ్యాలా వద్దా ఏమిటి అని. సో ఇక్కడ అడుగుతున్నాడు ఏమని, అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ శంససి యచ్ఛ్రేయయేతయోరేకం తన్మే బ్రూహి సునిశ్చితం. సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ శంససి. మొదటేమో కర్మను సన్యసించమన్నావు, ఇప్పుడేమో
మరి ఈ యోగంలాగా భక్తితో పనిచేయాలని చెప్తున్నావు. యచ్రేయ ఏతయోరేకం, ఈ రెండిటిలో కూడా ఏది శ్రేయస్కరమో తన్మే నువ్వే నాకు బ్రూహి చెప్పు, సునిశ్చితం నిశ్చయంగా చెప్పు అంటున్నాడు అనమాట. సో ముందు మరి కర్మను సన్యసించమన్నావు, తర్వాత ఏమో మరి భక్తితో పని చేయమని చెప్తున్నావు. కర్మను భక్తితో చేయమని చెప్పారు కదా, కర్మాచరణ భక్తితో చేయమని. సో అంటే ప్రతిఫల అపేక్ష లేకుండా భగవదర్పితం అని భగవత్ ప్రీతి అర్థం చేయాలని చెప్పారు కాబట్టి ఇప్పుడేమో తర్వాత అలా చెప్తున్నావు. కర్మను సన్యసించమన్నావు ముందు, మరి ఈ రెండిట్లో ఏది శ్రేయస్కరమో నువ్వే నాకు చెప్పు అంటున్నాడు. సో ఇక్కడ అర్జునుడికి కర్మ సన్యసించడం అంటే ఏమిటో క్లారిటీ తెలియలేదని మనకి ప్రశ్న ద్వారా అర్థమవుతుంది అనమాట. సో ఇక్కడ అంటే అర్జునుడు అడిగిన ప్రశ్న ఏమిటి అంటే, అసలు ఒక చెట్టు చెట్టు ఉందంటే చెట్టు నాటడం ఆపివేయాలా, లేకపోతే చెట్టును నాటి ఆ చెట్టుకు ఫలితాలు వస్తే ఆ ఫలితాల కోసం ఫలితాల పట్ల మోజు లేకుండా, ఆ ఫలితాల పట్ల ఆసక్తి లేకుండా ఉండడం చేయాలా, ఏది చేయాలి? అసలు చెట్టు నాటడమే ఆపివేయాలా అంటే పనే చేయకుండా వదిలేయాలా, లేదంటే పని చేసి ఆ కర్మఫలాసక్తిని వదులుకోవడం చేయాలా అని చెప్పి అడుగుతున్నాడు. అది మనకి క్లియర్గా అర్థం అవడం కోసం ఇలా ఈ చెట్టు ఎగ్జాంపుల్ చూపించారనమాట. అప్పుడు భగవంతుడు ఏం సమాధానం చెప్తున్నారు? సరే దీన్ని ఒక్కసారి ఇక్కడ చూద్దాం. సో ముందేమో కర్మ త్యాగం చేయమని చెప్పావు, ఇప్పుడేమో భక్తియుత కర్మ చేయమని ఉపదేశిస్తున్నావు. ఈ రెండిటిలో అసలు ఎక్కువ ఏది శ్రేయస్కరమో నాకు కొంచెం దయతో నాకు కొంచెం క్లియర్గా చెప్పు అంటున్నాడు అనమాట. నిశ్చయంగా చెప్పు అని. సో అంటే మన మనోకల్పనల కంటే భక్తితో చేసే పని ఉత్తమం అని మనం ఇంతకుముందు అంటే కర్మ యోగం ఏమిటో చూసాము. కానీ ఈ పంచమాధ్యాయంలో భక్తితో చేసే కర్మ ఇలాంటి శుష్కమైన మానసిక కల్పనలతో మనం మైండ్లో అది కావాలి ఇది కావాలని చేసే కర్మల కన్నా ఇది సరి అయిన మార్గం అని చెప్పి భగవంతుడు ఈ 5th చాప్టర్లో చెప్పడం జరిగిందని భాష్యంలో మనకు చెప్తున్నారు. కాబట్టి ప్రకృతికి అంటే మనిషి కర్మఫలాల నుంచి ముక్తుణ్ణి చేయగలదు కాబట్టి భక్తి యోగం ఇలా మామూలుగా మనం మనసులో అది కావాలి ఇది కావాలి అనేటటువంటి వాంఛలతో చేసిన దానికన్నా ఇది మనకి ముక్తికి సులభమైన మార్గము అని చెప్పి చెప్తున్నారు. అంటే మనకి ఇప్పుడు ఆత్మజ్ఞానము ఇవన్నీ కూడా దేహంలో మన ఆత్మ ఎలా బంధింపబడింది, మరి ఆత్మను మనం ఆత్మకు మోక్షాన్ని కలిగించుకోవాలంటే మన ఆత్మకు మనం మోక్షం కలిగించుకోవడం అంటే మన ఆత్మకు మోక్షం కలిగించాలి అంటే అది ఎలాగనేది మనం 2వ అధ్యాయంలో మొత్తం గీతా సారాంశం అంతా కూడా ఉంది కాబట్టి అక్కడ కొంచెం క్లియర్గా మనం చూసాం. కాబట్టి ఈ ఆత్మ మరి బంధాల నుంచి గనక విముక్తి ఎలా పొందగలదు అనేది మనం 2nd చాప్టర్లోనే బ్రీఫ్గా చూసాం. కర్మఫలాసక్తి లేకుండా మరి భక్తితో పనిచేసినప్పుడు అని. కాబట్టి జ్ఞాన స్థితిలో ఉన్న వాళ్ళు చేయవలసిన ధర్మాలు ఇంకేమీ కూడా ఉండవని మనం 3rd చాప్టర్లో చూసాం. ఏది ఈ మార్గంలో ప్రతిఫలాసక్తి లేకుండా చివరికి వాళ్ళు ఆత్మలోనే ఆనందాన్ని పొందే స్టేజ్ వచ్చినప్పుడు ఇక అది పర్ఫెక్ట్ చివరి దశ కాబట్టి వాళ్ళు ఆ స్థితిలో ఇక ఏ కర్మలు చేయవలసిన అవసరం లేదు. కానీ ఆ స్థితికి వెళ్ళే వరకు కూడా కర్మలు ఆచరిస్తూనే ఉండాలి. అయితే ఎలా ఆచరించాలి అంటే కర్మఫలాసక్తి లేకుండా అని చూసాం 3rd చాప్టర్లో. కాబట్టి అన్ని యజ్ఞాలు కూడా చివరిలో జ్ఞానంలోనే పరిసమాప్తం అవుతాయి అని కూడా మనం 4th చాప్టర్లో చూసాం. భగవంతుడు రకరకాలుగా ఈ మార్గాలు చేసినా కూడా చివరికి ప్రతి యజ్ఞం కూడా ఈ జ్ఞానంలోనే సమాప్తం అవుతుంది అని చెప్పారు 4th చాప్టర్లో. అందుకని ఆ సంపూర్ణ జ్ఞానంతో నువ్వు యుద్ధం చేయడానికి సంసిద్ధుడవవ్వు అని కూడా 4th చాప్టర్లో భగవంతుడు అర్జునుడికి ఉపదేశించారు. అంటే భక్తితో ఇంకా జ్ఞానంతో ఉన్న ఆ కర్మలు ఎంత ముఖ్యం అనేది ఇంకొకసారి భగవంతుడు
నొక్కి చెప్తున్నారనమాట. అర్జునుణ్ణి చెప్తూ భగవంతుడు అర్జునుణ్ణి భ్రమకు గురి చేసి అతని స్థిరత్వాన్ని కొంచెం కలవరపరిచారు అంటున్నారు. ఎందుకంటే భక్తితో చేసే కర్మ, జ్ఞానంతో మనం ఈ జ్ఞానంతో చేసిన కర్మలు ఎప్పుడు అకర్మలు అవుతాయని చెప్పుకున్నాం కదా. వాటికి మరి అకర్మ అంటే ఏమిటి? ఏ ఏ బంధాలు ఏర్పడవు పనికి. పుణ్యబంధాలైనా పాపబంధాలైనా సరే ఏది ఏర్పడకుండా ఉన్నప్పుడు అది అకర్మ అవుతుంది. అలా ఎప్పుడు అకర్మ అవుతుంది అంటే మనం ప్రతిఫలాసక్తి లేకుండా ఏదైనా సమత్వంతో ఉన్నప్పుడు అది అకర్మ అవుతుంది. సో ఈ జ్ఞానంతో మనం అటువంటి జ్ఞానంతో అలా అకర్మ విధానంలో పనిచేసినప్పుడు, కర్మను చేసినప్పుడు, లేదా భక్తి మార్గంలో భక్తితో ఏది అన్నీ కూడా భగవత్ ప్రసాదం, ఏది వచ్చినా భగవత్ ప్రసాదం అని భక్తితో అనుకుంటూ చేసినా కూడా అది మరి అది కూడా ఇవన్నీ కూడా మోక్షాన్ని కలిగిస్తాయి ఈ రకంగా చేసినప్పుడు. సో ఇవన్నీ భగవంతుడు నొక్కి చెప్తూ ఈ విషయాలన్నీ అర్జునుడు కొంచెం కన్ఫ్యూజన్ వచ్చి అర్జునుడు స్థిరత్వాన్ని కలవరపరిచారు అని చెప్తూ, అంటే ఈ క్లారిటీ కొద్దిగా తెలియక అర్జునుడు కలవరపడుతున్నాడు అనమాట. సో జ్ఞానపూర్వక త్యాగం అంటే ఇంద్రియాలకు ప్రీతికరమైన పనులన్నింటినీ వదులుకోవడం అని అర్జునుడికి తెలుసు. కానీ భక్తి యోగంలో కర్మను వనరిస్తున్నట్లయితే, ఎవరైనా భక్తి యోగంతో కర్మను చేస్తున్నట్లయితే కర్మ ఏ విధంగా ఆగిపోగలదు అంటే కర్మ త్యాగము రెండిటికి కూడా పొత్తు కుదరదు. కాబట్టి సన్యాసం అంటే అన్ని రకాల కర్మల నుంచి బయటపడటం అని అర్జునుడు అనుకున్నాడు అని చెప్పి ఇక్కడ మనకి భాష్యంలో అర్జునుడి యొక్క కన్ఫ్యూజన్ని వివరిస్తున్నారనమాట. అంటే కర్మ చేస్తే ఇక అది త్యాగం కింద అవ్వదు, మనం ఏదో ఒక ప్రతిఫలాన్ని తీసుకుంటున్నాం కదా, ఇంకప్పుడు త్యాగం ఎలా అవుతుంది? సో సన్యాసం అంటే అసలు అప్పుడు ఏ పని అన్ని పనుల నుంచి బయటపడటం అని అర్జునుడు అనుకున్నాడు. సో క్లారిటీ తెలియలేదన్నమాట. సో జ్ఞానపూర్వకమైన కర్మ బంధాన్ని కలిగించదు కాబట్టి అది అకర్మతో సమానమని అర్జునుడు అర్థం చేసుకోలేదు అని మనకి ఇక్కడ అర్థమవుతోంది. సో ఇటువంటి జ్ఞానంతో అంటే ఏది ప్రతిఫలాసక్తి లేకుండా చేయొచ్చు, అన్ని సమానం, ఏదైనా మనం సమత్వంతో ఉంటామనే జ్ఞానంతో మనం గనక కర్మ చేస్తే బంధం కలిగించదు కదా. అది ఇప్పటి వరకు చెప్పుకున్నాం కదా చాలాసార్లు. కాబట్టి అప్పుడు అది అకర్మతో సమానం అవుతుంది. ఎందుకంటే ఏ బంధాలు ఏర్పడవు కాబట్టి. ఆ విషయం అర్జునుడికి అర్థం కాలేదని మనకి ఇక్కడ అర్థమవుతుంది అని చెప్తున్నారు. అంతే కదా. మరి ఏమంటున్నాడు? ముందేమో కర్మ త్యాగం చేయమన్నావు, ఇప్పుడేమో భక్తితో చేయమంటున్నావు అంటే భక్తితో చేయమంటువంటి దాని అర్థం ఏమిటో క్లారిటీ తెలియలేదన్నమాట అర్జునుడికి. కాబట్టి కర్మను అసలు వదిలేయాలా లేదా ఇటువంటి జ్ఞానంతో కర్మ చేయాలా అనేది అతను తెలుసుకోవాలనుకుంటున్నాడు అని అర్జునుడి కన్ఫ్యూజన్ గురించి ఇంకా క్లియర్గా మనకి ఇక్కడ భాష్యంలో చెప్తున్నారు. సో భగవంతుడు దానికి ఏం చెప్పారు? శ్రీ భగవానువాచ సన్యాస కర్మయోగశ్చ నిశ్రేయసకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. సో సన్యాసం, కర్మ పరిత్యాగము, భక్తితో కూడిన కర్మ రెండు కూడా నీకు ముక్తి ఇస్తాయి. ఏది? కర్మ త్యాగం చేసిన తర్వాత కర్మయోగం అంటే ఈ రకంగా ఏదొచ్చినా కర్మను చేస్తూ ఏదొచ్చినా సమత్వంతో ఉండడమే కర్మయోగం. కాబట్టి కర్మయోగమైన నిశ్రేయసకర ఆవుభవ్ రెండు కూడా శ్రేయస్కరమే, నిన్ను ముక్తి మార్గానికి చేరుస్తాయి. తయోస్తు, కానీ ఈ రెండిట్లో కూడా కర్మ సన్యాసాత్, కామ్యకర్మలు త్యజించడం కంటే, కర్మలన్నీ వదిలిపెట్టడం కంటే కర్మయోగో విశిష్యతే, కర్మ చేయడమే, భక్తితో పనిచేయడమే ఎక్కువ విశిష్టము అంటున్నారనమాట. సో కంప్లీట్గా ఈ కర్మలు వదిలేసి సన్యాసిలాగా మరి నువ్వు వెళ్ళిపోయి ఏమి చేయకుండా కరెక్ట్ అయిన సన్యాస మార్గంలో ఉంటే అది నీకు విముక్తిస్తుంది. అలాగే భక్తితో నువ్వు అన్ని పనులు చేస్తూ ఏదొచ్చినా ప్రసాదమనే భావంతో నువ్వు అన్ని పనులు చేస్తే అది విముక్తినిస్తుంది. కానీ ఈ రెండింట్లో కూడా కంపేర్ చేస్తే కర్మలన్నీ వదిలేసి సన్యసించి ఉండడం కన్నా
కర్మ చేయడమే ఎక్కువ ఉత్తమం అంటున్నారు. సో భగవంతుడు కూడా కర్మలన్నీ వదిలేయమండం లేదు. ఈ రకంగా వదిలేసి కరెక్ట్ అయిన సన్యాసి మార్గంలో ఉంటే ముక్తి వస్తుంది. కానీ దానికంటే కూడా ఇదే ఉత్తమం అంటున్నారు. ఏది నీ డ్యూటీస్ అని నువ్వు చెయ్యి. అయితే భక్తితో నువ్వు భగవదర్పితో అనుకుని చేసి ఏదొచ్చినా భగవత్ ప్రసాదం అనే ఉద్దేశంతో చెయ్యి అంటున్నారు. సో అది ఇక్కడ భగవంతుడు చెప్పినటువంటి విషయం. భాగవతంలో కూడా మరి అంటే మనం చేసే పనులన్నీ మన బంధాలు కలిగిస్తాయి కదా. ఇంద్రియ ప్రీతి కోసం చేస్తే మనం ఏది ఫలాసక్తితో చేస్తే. కాబట్టి మన దేహానికి ఏదో సుఖం కలిగించాలని ఇంకా అది తెచ్చుకుందాం ఇది తెచ్చుకుందాం అనే ఉద్దేశంతో మనం చేస్తున్నంత కాలం ఇలా దేహాలనే మళ్ళీ మళ్ళీ పొందుతూ ఉంటాం. కాబట్టి భవబంధాలన్నీ కూడా నిరంతరం ఇట్లా కంటిన్యూ అవుతూనే ఉంటాయి మనం అలా కోరికలు తీర్చుకోవడం కోసం పనులు చేస్తే. భాగవతం కూడా ఈ విషయమే చెప్తోంది. ఏమని? ఇంద్రియ ప్రీతిలో పట్ల ఆసక్తులై ఉండే మనుషులు ఇలా దుఃఖంతో మరి దుఃఖాలతో ఉన్న ఈ దేహం, ప్రస్తుత దేహం మరి పోయిన జన్మ ఫలితంగా ఈ దేహం వచ్చిందని తెలుసుకోలేము ఇంద్రియ ప్రీతి మీద ఆసక్తి ఉన్నంత కాలం అని చెప్తున్నారు. కాబట్టి ఈ దేహం అశాశ్వతం అయినా కూడా ఉన్నంతకాలం అది మనల్ని ఎన్నో రకాలుగా బాధిస్తూ ఉంటుంది. ఇది టెంపరీ అయినా కూడా ఈ దేహం ఉన్నంతకాలం మనకి ఏదో ఒక దుఃఖం, అది లేదు ఇది లేదు అని. ఎప్పుడైతే మనం ఈ ప్రాపంచిక విషయాలతో ముడిపెట్టుకుని ఇలాగే ఈ ఈ భవబంధాల్లో ఉన్నప్పుడు ప్రతిదీ మనకి దుఃఖంగానే అనిపిస్తుంది, ఏదో లేదని. కాబట్టి ఇంద్రియ ప్రీతి కోసమే మనం ప్రవర్తించడం కరెక్ట్ అయిన మార్గం కాదు. ఎందుకంటే దానికి ఎండ్ అనేది లేదు. ఇంద్రియాలు ప్రీతి చెందటం అనేది లేనే లేదు. ఏది ఎన్ని ఇచ్చినా ఇంకా కావాలి అని అంటూ ఉంటాయి ఇంద్రియాలు. కాబట్టి మనిషి తన నిజస్థితిని గురించి తెలుసుకోనంత కాలం జీవితంలో ఏదో పరాజయం పొందినట్లే భావిస్తూ ఉంటాడు. నిజస్థితి అంటే ఏమిటి? ఆత్మస్థితి. ఏమిటి ఆత్మస్థితి? సచ్చిదానంద స్థితి. ఏది ఉన్నా ఏది లేకపోయినా ఆత్మ యొక్క సహజానందం ఎక్కడికి పోదు. కానీ మనకు అది ఉన్నా కూడా మరి ఈ భౌతిక ప్రపంచపు వ్యామోహంలో పడి మనం కొట్టుకుంటున్నాం కాబట్టి మనకు ఆ సహజానందం తెలియకుండా పోతుంది. ఏదో జీవితంలో ఎప్పుడూ ఏదో ప్రాబ్లం ఉన్నట్లే ఫీల్ అవుతూ ఉంటాం. కాబట్టి ఆ నిజస్థితి, ఆత్మ యొక్క ఆ సచ్చిదానంద స్థితి తెలియనంత వరకు ఇలా ఇంద్రియ ప్రీతి కోసం ఫలితాలు ఆశించి కర్మలు చేస్తూనే ఉంటాం అని చెప్తున్నారు. ఇలాంటి ఇంద్రియ భోగానుభవంలో ఉంటూ అలా ఉన్నంత కాలం కూడా మన మనస్సు అలా వీటి మీదే పరిభ్రమిస్తూ ఉంటుంది, ఈ భోగాల మీద. సో మనసు ఆ రకంగా ఈ కామ్య కర్మల్లో లగ్నమై ఉన్నా కూడా, అజ్ఞానంతో ఉన్నా కూడా ఏదో విధంగా ప్రతి ఒక్కళ్ళు భగవంతుడి సేవ పట్ల ఆసక్తిని పెంచుకోవాలి. ఇలా మనం ఎంతో డీప్గా ఈ అజ్ఞానంలో ఉన్నాం. ఈ భౌతిక ప్రపంచపు కబంధ హస్తాల్లో చిక్కుకున్నాం మనం ఈ మాయలో. కాబట్టి మనం అందరం కూడా ఆ స్థితిలో ఉన్న ఎలాగో అలా భగవంతుడి మీద ఆ భక్తిని పెంపొందించుకోవాలి. అప్పుడే ఈ భవబంధాల నుంచి విముక్తి పొందే అవకాశం మనకు ఉన్నది అని భాగవతంలో చెప్పారనమాట. కాబట్టి జ్ఞానం ఒక్కటే ముక్తికి సరిపోదు. ఆ జ్ఞానంతో పాటు మనం ఆ ఆత్మస్థితిలో వర్తించాలి. అంటే ఆ సచ్చిత్తానంద తత్వం, ఆ శుద్ధ తత్వం, ఆ ప్రేమతత్వం అందులో అలాంటిది లేనప్పుడు ఇక నువ్వు జ్ఞానం ఉన్నా కూడా అసలు నీకు ఆ లోపల ఉన్న ఆత్మతత్వం, ఆ శుద్ధతత్వం ఏమిటంటే ప్రేమతత్వం. అది నిష్కల్మష ప్రేమతత్వం. అది మనం ఆ స్థితిలో గనక లేనట్లయితే ఈ భవబంధాల నుంచి తప్పించుకోవడం ఎవరికి సాధ్యం కాదు. కాబట్టి ఆ తత్వాన్ని పెంపొందించుకోవాలి. భక్తి భావంలో మనం చేసే కర్మలు మామూలు కోరికలతో చేసే కర్మలు లాంటివి కావు. మనం ఆ భక్తితో చేసినప్పుడు స్వార్థంతో అది కావాలి, ఇంద్రియాలను తృప్తిపరచుకోవడాని కోసం అని చెయ్యం భక్తితో చేసినప్పుడు. కాబట్టి పూర్ణ జ్ఞానంతో మనం చేసే ఆ కర్మలీలా మనిషి యొక్క జ్ఞానాన్ని అభివృద్ధి చేస్తాయి అని చెప్తున్నారు. సో నిజానికి భక్తి లేకుండా, కేవలం భక్తిభావం లేకుండా కర్మలు వదిలేసామనుకోండి, మన హృదయం ఏమీ పవిత్రం కాదు. కాబట్టి ఆ భక్తిభావం, హృదయం పవిత్రం కానంత వరకు మనిషి ఈ కోరికలతోనే పనులు చేస్తూ ఉంటాడు. సో మనస్సును అసలు పవిత్రం చేసుకోవాలి, కల్మషాలు లేకుండా ఆ నిత్య శుద్ధ బుద్ధ తత్వం అలవర్చుకోవాలి.
కాబట్టి భక్తి భావనతో మనం అది అలవర్చుకోవచ్చు. భక్తితో చేసే కర్మలు అన్ని ఫలితాల నుంచి మనల్ని తప్పిస్తాయి అని చెప్తున్నారు. కాబట్టి మనం ఎవరూ కూడా భక్తితో చేసినప్పుడు ఆ పతనానికి అవకాశం ఉండదు. అది అందుకని కర్మ వదిలేయడం కంటే కృష్ణ భక్తి భావంతో కర్మ చేయడం ఇంకా శ్రేష్టం అంటున్నారు. భక్తి రసామృత సింధు అది మీరు నెక్స్ట్ చూస్తారు. ఈ లెవెల్ 2 అయిన తర్వాత ఈ భక్తి రసామృత సింధు అనే గ్రంథంలో రూప గోస్వామి ఆయన ఏం చెప్పారంటే, భక్తి భావం లేకుండా చేసే ఏ పనైనా ఇన్కంప్లీట్, అసంపూర్ణం అంటున్నారనమాట. ముక్తిని పొందాలి అనే ఆతృతతో మనుషులు భగవంతుడికి సంబంధించిన వస్తువుల్ని, విషయాలని కూడా భౌతికంగా భావిస్తూ ఉంటారు. అలాంటివి త్యాగం చేసినప్పుడు వాళ్ళ త్యాగం అసంపూర్ణమైనదే అని చెప్తున్నారు. సో వస్తువులన్నీ కూడా మరి వాళ్ళు భౌతికం, భగవంతుడికి సంబంధించిన వస్తువులు, విషయాలను కూడా వాళ్ళు భౌతికం అనుకుంటారు. సో అలాంటివి త్యాగం చేసినా అది అసంపూర్ణ, అంటే భగవంతుడికి సంబంధించిన విషయాలను మనం త్యాగం చేయకూడదు అని అంటున్నారనమాట. సో భగవంతుడికి చెందినది ఎవరు కూడా మరి ఎవరును దేనిపైన కూడా స్వామ్యాన్ని కలిగి ఉండరాదు అనే జ్ఞానంతో ఉన్నప్పుడే త్యాగం సంపూర్ణ. అంటే ఇది భగవంతుడిది అనుకున్నప్పుడు మనది అనుకునే ఫీలింగ్ తగ్గిపోతుంది, ఏదైనా భగవంతుడిది అనుకున్నప్పుడు. సో అటువంటి జ్ఞానంతో ఉంటే ఏ త్యాగమైనా సంపూర్ణం అవుతుంది. మరి నిజానికి ఏది ఎవరికి చెందినది కాదు అని చెప్పేసి అందరూ ఆ రకంగా అర్థం చేసుకోవాలి అసలైతే. కానీ ఇంకప్పుడు త్యాగం అనే ప్రశ్నే ఉంది. మనం నాది నేను ఇచ్చేస్తున్నాను అనుకుంటే అనుకున్నప్పుడు అది త్యాగం. అసలు ఇది నాది కాదు, అన్ని భగవంతుడివే అని మనం అనుకుంటే ఇంక ఇవ్వడానికి అక్కడ త్యాగం చేయడానికి ఏముంది మనకి మిగిలి? అది ఇక్కడ చెప్తున్నారు. మనకి త్యాగం అనే ప్రశ్నే ఉంది అన్ని భగవంతుడివే అనుకున్నప్పుడు అంటున్నారు. కాబట్టి సర్వము కూడా భగవంతుడికి చెందిందే అని ఎవరైతే తెలుసుకుంటారో వాళ్ళు ఎప్పుడూ త్యాగంలో స్థితులైన వాళ్ళే. ఇక వాళ్ళు ఇవ్వడానికి కూడా నా దగ్గర ఏం లేదు, అన్ని భగవంతుడివే అనుకున్నవాడు ఇక నిజంగా త్యాగంలో స్థితుడైన వాడు. సమస్తం భగవంతుడితే కనుక ఆయన సేవ కోసమే సమస్తాన్ని వినియోగించాలి అంటున్నారు. సో ఈ కర్మ యొక్క సమగ్ర రూపం ఇది, ఇటువంటి భక్తి భావంతో కర్మ చేయడం అనేది అని చెప్తున్నారు. జ్ఞేయసా నిత్య సన్యాసీ యో న ద్వేష్టి న కాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. జ్ఞేయస్సా నిత్య సన్యాసి, ఇది తెలిసిన వాడు నిత్య సన్యాసి అని అతన్ని అంటారు. ఎవరు? యోన, ఎవరైతే నద్వేష్టి నా కాంక్షతి, దేన్ని ద్వేషించడో దేనిని కాంక్షించడో, కోరుకోడు, ఏ వస్తువు వద్దు అనుకోడు, ఏ వస్తువు కావాలి అనుకోడు, వాళ్ళే నిత్య సన్యాసులు. సో వాళ్ళకి ఏదైనా ఒకటే అనమాట. నిర్ద్వంద్వోహి, అలాగే నిశ్చయంగా వాళ్ళు ద్వంద్వాలకు అతీతులు. ద్వంద్వాలు అంటే ఆపోజిట్స్ అని చెప్పుకున్నాం. ఎగ్జాంపుల్స్ ఏం చెప్పుకున్నాం? సుఖము, దుఃఖము, శత్రువు, మిత్రుడు, లాభము, నష్టము, ఆపోజిట్స్. ఇవన్నిట్లో ఒకే రకంగా ఉండగలిగిన వాడు. కష్టమైన సుఖమైన ఒకే రకంగా ఉండగలడు, శత్రువు పట్ల మిత్రుడి పట్ల ఒకే రకంగా ఉండగలడు. సో అందుకని అతను ద్వంద్వాలకు అతీతుడు అంటారు. ఏ పరిస్థితుల్లో అయినా ఎవరితోనైనా ఒకే రకంగా ఉండగలిగిన వాడు. సో అతను నిర్ద్వంద్వి, నిర్ద్వంద్వుడు. మహాబాహో అంటూ అర్జునుడిని సంబోధిస్తూ సుఖం బంధాత్ ప్రముచ్యతే. సో సుఖం, ఈ బంధాల నుంచి ప్రముచ్యతే, విడుదలయ్యి అతను సుఖంగా ఉంటాడు ఎప్పుడు. మరి అంతే కదా, అతనికి ఏది కష్టం కలిగించినప్పుడు ఎప్పుడు మనశ్శాంతితోనే ఉంటాడు. అది ఆత్మానందం అన్నమాట. ఆత్మానంద స్థితిలో ఉన్నవాడు ఇలా ఉంటాడు. అతను నిత్య సన్యాసి, దేన్ని కోరుకోడు, దేన్ని కావాలనుకోడు. అన్ని ఆపోజిట్ సమయాల్లో కానీ ఆపోజిట్ పీపుల్తో కానీ అందరితో ఒకే రకంగా ఉంటాడు. అలా ఉండగలిగిన వాడు మరి ఎప్పుడు కూడా బంధాల నుంచి బయటపడి సుఖంగానే ఉంటాడు. కర్మఫలాలను ద్వేషించడం కానీ కోరుకోవడం కానీ చేయని వాడు నిత్య సన్యాసి అని చెప్పబడ్డాడు. మహాబాహులైన అర్జున, ద్వంద్వాల నుంచి విడివడి అలా ఉండేవాడు లౌకిక బంధాల నుంచి సులభంగా దాటగలడు, సంపూర్ణంగా ముక్తుడు కాగలడు
అని చెప్తున్నారు. సో సంపూర్ణమైన ముక్తి కావాలి అంటే ఎలాగో మనకి ఈ శ్లోకంలో చెప్పేశారు. కర్మఫలాలను ద్వేషించడం చేయకూడదు, కోరుకోవడం చేయకూడదు. అప్పుడు మనం నిత్య సన్యాసులం. మనం పైకి సన్యాసి వేషం వేసుకోక్కర్లేదు. మనం మానసికంగా కర్మఫలాలను ద్వేషించకుండా ఉన్నా, కోరుకోకుండా ఉన్నా ఆటోమేటిక్గా సన్యాసులే వాళ్ళు. అలాగే ద్వంద్వాలు, ఆపోజిట్ సిచ్యువేషన్స్లో కూడా, అంటే ఎలాంటి బెస్ట్ సిచ్యువేషన్లో అయినా వర్స్ట్ సిచ్యువేషన్లో అయినా ఒకే రకంగా ఉన్నవాడు ఇలాంటి వాళ్ళు బంధాల నుంచి బయటపడగలరు అని చెప్తున్నారు. ఇంతకుముందు శ్లోకంలో కూడా మరి ఏం చెప్పారు అక్కడ? కర్మ పరిత్యాగం, భక్తితో కూడిన కర్మ రెండు ముక్తికి శ్రేయస్కరాలే. ఈ రెండిట్లో కూడా కర్మ వదిలేయడం కంటే భక్తితో పని చేయడమే బెటర్ అని చెప్పారు. అయితే ఎవరైతే కర్మ ఫలాలను పనిచేస్తూ కర్మఫలాలను ద్వేషించకుండా కోరుకోకుండా ఉంటే వాళ్ళే నిత్య సన్యాసులు. అలాగే ద్వంద్వాల నుంచి బయటపడ్డ వాళ్ళు, ఎటువంటి పరిస్థితుల్లో అయినా ఒకే రకంగా ఉండగలిగేవాడు మరి ఈ బంధాలన్నిటినీ దాటుకుని ముక్తిని పొందగలడు అంటున్నారు. అది సో కర్మ ఫలితాలన్నిటినీ కూడా కోరుకోనివాడు, ద్వేషించనివాడు, ద్వంద్వాల నుంచి బయటపడ్డవాడు సులభంగా ముక్తిని పొందుతాడు. సో ముక్తి పొందడానికి మార్గం ఏమిటి అనేది ఈ శ్లోకంలో మనకి ఇచ్చేశారనమాట క్లియర్గాను. అలాంటి వాడు సుఖం బంధాత్ ప్రముచ్యతే, బంధాలన్నిటి నుంచి బయటపడి సుఖంగా ఉంటాడు అంటున్నారు. సాంఖ్యయోగౌ పృథగ్బాలా ప్రవదంతి న పండిత ఏకమప్యాస్థిత సమక్ ఉభయోర్విందతే ఫలం. సో సాంఖ్యయోగౌ పృథగ్బాల అంటే రకరకాల అల్పజ్ఞులు మరి ఈ భౌతిక జగత్తు సాంఖ్యం అంటే ఈ ఆత్మజ్ఞానం తర్వాత భక్తితో కూడిన యోగం అంటే భక్తితో మనం చేసే ఈ కర్మ. సో కేవలం అజ్ఞానులే భక్తి యోగాన్ని, తర్వాత భౌతిక జగత్తులో ఈ సాంఖ్యయోగం, ఈ రెండు భిన్నం అంటారు. పృథగ్ అంటే భిన్నాలు అని చెప్పి, బాల అంటే అల్పజ్ఞులు. అంటే అంతగా జ్ఞానం లేని వాళ్ళే ఈ రెండు డిఫరెంట్ అని అంటారు. ఏది భక్తితో పనిచేసేది, ఆ తర్వాత ఈ జ్ఞాన మార్గంతో పనిచేసేది, ఈ రెండు కూడా తేడా ఉంది అని తెలియని వాళ్ళు అంటారు. కానీ ఈ రెండు మార్గాల్లో ఏ ఒక్కదాన్నైనా కంప్లీట్గా అనుసరించామంటే, మనం సమగ్రంగా ఫాలో అయ్యామంటే రెండిటి ఫలితాలు కూడా మనిషి పొందగలడని పండితులు చెప్తున్నారు అని అంటున్నారు. సో ఆత్మను తెలుసుకోవటమే మరి ఈ సాంఖ్యయోగం యొక్క లక్ష్యం, ఆత్మజ్ఞానం పొందటం. సో భగవంతుడు ఈ జగత్తంతటికి కూడా ఆయన పరమాత్మ కదా. మనందరికీ ఆత్మలు ఉన్నాయి, అయితే భగవంతుడు సమస్తానికి కూడా పరమాత్మ. కాబట్టి జగత్తుకి ఆత్మ ఎవరు అంటే భగవంతుడు. కాబట్టి భగవంతుడికి భగవంతుడి పట్ల మనం చూపే భక్తి ఆ పరమాత్మకు మనం చేసే సేవ అని చెప్తున్నారు. కాబట్టి ఇప్పుడు ఒక చెట్టు మూలం కనుగొనాలి అంటే ఒక పద్ధతి, దాని పద్ధతి ఏమిటంటే ఆ చెట్టు వ్రేళ్ళకి మనం నీరు పోస్తూ ఉంటాం కదా. అలాగే భగవంతుడు ఈ భౌతిక జగత్తుకు మూలం కాబట్టి ఆయన్ని తెలుసుకుని ఆయన సేవలో మనం నియుక్తులం కావాలి. మరి చెట్టుని పెంచాలి అంటే ఆ చెట్టు యొక్క వ్రేళ్ళకి నీరు పోయాలి కదా. అలాగే మనం భక్తి భావాన్ని పెంచుకోవాలి అంటే మరి ఈ సమస్త జగత్తుకు కూడా పరమాత్మ అయిన భగవంతుణ్ణి, ఆయన సేవలో మనం నియుక్తులం అవ్వాలి. సో నిజానికి ఈ రెండు మార్గాల లక్ష్యం కూడా భగవంతుని పొందటమే. కాబట్టి భేదమేమీ లేదు. ఏది భక్తి యోగమైనా ఈ సాంఖ్యయోగమైనా కూడా అంతిమ ప్రయోజనం తెలియని వాళ్ళే ఈ రెండు ఒకటి కాదు అని అంటూ ఉంటారు. ప్రయోజనాలు రెండిటికి ఒకటే ప్రయోజనం. జ్ఞాన మార్గంలో మనం వెళ్ళినా, ఈ భక్తి మార్గంలో వెళ్ళినా అన్నిటికీ కూడా ఏదైనా భగవంతుని పొందడానికే. సో ప్రయోజనం రెండిటికీ ఒకటే. అందుకని అది ఆ రకంగా రెండు వేరు కాదు. ఆ ప్రయోజనాలు తెలియని వాళ్ళే ఇవి వేరు అని పలుకుతూ ఉంటారు అని చెప్తున్నారు. పండితుడైన వాడికి ఈ రెండు మార్గాలు, వాటి యొక్క ప్రయోజనం వాళ్ళకి ఒకటే అని వాళ్ళకి సంపూర్ణంగా తెలుసు అంటున్నారు. సో ఏ మార్గంలో వెళ్ళినా
మనం ఆత్మ మార్గంలో వెళ్ళినా కర్మ మార్గంలో వెళ్ళినా కూడా చివరికి దాని యొక్క ప్రయోజనం ఒకటే. ఆ ప్రయోజనం తెలియని అల్పులే ఈ మార్గాలన్నీ వేరని అంటూ ఉంటారు. కానీ పండితులు ఈ 2 మార్గాల్లో ఏది సమగ్రంగా మనం ఫాలో అయినా మనకు ఫలితం వస్తుంది, అంటే మోక్షం వస్తుందని పండితులు చెప్తారు అంటున్నారు. యత్ సాంఖ్యై ప్రాప్యతే స్థానం తద్యోగైరపి గమ్యతే ఏకం సాంఖ్యం చ యోగం చ యః పశ్యతి స పశ్యతి. సో సాంఖ్యం ద్వారా పొందబడే ఈ స్థానాన్ని, ఆత్మయోగం ద్వారా పొందే స్థానాన్ని భక్తి యోగం ద్వారా కూడా పొందవచ్చు అని తెలుసుకుని, ఆ కారణంగా భక్తి యోగము సాంఖ్యము 2 కూడా ఏకస్థాయిలో ఉన్నవాడిగా చూసేవాడు నిజమైన యథార్థ దృష్టి ఉన్నవాడు. సో ఈ భక్తి మార్గంలో వెళ్ళిన జ్ఞాన మార్గంలో వెళ్ళిన 2 కూడా ఒకటే లాభాన్ని చేకూరుస్తాయి అలా అని తెలుసుకుని, తత్కారణంగా భక్తి సాంఖ్య 2 కూడా ఏకస్థాయిలో ఉన్నాయి అని తెలుసుకున్నవాడు యథార్థ దృష్టి ఉన్నవాడు అని చెప్తున్నారు. చయ ఎవరైతే ఇది తెలుసుకుంటాడు, ఏకం సాంఖ్యం చ యోగం చ, సాంఖ్యం ఆత్మతత్వం తెలుసుకోవడం అయినా, యోగం అంటే ఈ కర్మయోగం అయినా, ఈ 2 కూడా ఒకటే, ఏకం అని తెలుసుకున్న ఎవరైతే పశ్యతి చూస్తారో రెండింటినీ ఒకే రకంగా, సా పశ్యతి అతను నిజాన్ని చూస్తున్నవాడు అని చెప్తున్నారు. సో ఈ 2 కూడా ఒకటే అని ఎవరైతే ఒకటిగా చూడగలిగిన వాడు యథార్థ దృష్టి ఉన్నవాడు. సో ఇక్కడ పాయింట్ అదనమాట. ఏ మార్గంలో వెళ్ళినా 2 కూడా మనకు మోక్షాన్ని కలిగిస్తాయి అని, ప్రయోజనం రెండిటికి ఒకటే ప్రయోజనం ఉన్నది అని చూడగలిగిన వాడు నిజమైన పండితుడు అని చెప్తున్నారు, యథార్థ దృష్టి ఉన్నవాడు. సన్యాసస్తు మహాబాహో దుఃఖమాప్తుం అయోగతః యోగయుక్తో మునిర్బ్రహ్మ నచిరేణాధిగచ్చతి. సో భక్తి సేవలో నియుక్తుడు కాకుండా కేవలం కర్మలను వదిలేయడం ద్వారా ఎవ్వరూ కూడా సుఖాన్ని పొందలేరు. సో మనకు భక్తి లేకుండా అన్ని పనులు వదిలేసి అకర్మ స్టేజ్కి వెళ్ళిపోదాం అని అనుకుంటే అది ఎవరికి అది సుఖాన్ని కలిగించదు అని చెప్తున్నారు. కానీ భక్తి యోగంలో నియుక్తుడైన మననశీలుడు మాత్రం పరబ్రహ్మాన్ని శీఘ్రంగా పొందగలడు. అది మనం భక్తి లేకుండా పనులన్నీ వదిలేసి కూర్చున్నంత మాత్రాన మనకేది రాదు. కానీ భక్తితో మనం పనులు చేస్తున్నప్పుడు భగవంతుణ్ణి శీఘ్రంగా పొందవచ్చు అని భగవంతుడు ఇక్కడ చెప్పారనమాట. సో ఈ 5th చాప్టర్లో పని వదిలేయడం కంటే పని చేయడమే మంచిది అనే విషయాన్ని భగవంతుడు నొక్కి చెప్తున్నారు. సో దీనికి ఇక్కడ ఒక కథ కూడా చూస్తాం, అంబరీష్ మహారాజు కథ. అంబరీష్ మహారాజు ఇది భాగవతంలో ఒక స్టోరీ. ఈయన గొప్ప భక్తుడు, రాజు, కానీ చాలా భక్తుడు, మంచివాడు, భక్తుడు. మరి భక్తులందరూ కూడా ఆ శుద్ధతత్వంతోనే ఉంటారు, ఇంకా మంచివాడని వేరే చెప్పవలసిన అవసరం లేదు. శుద్ధ భక్తుడు అంటేనే వాళ్ళకి ఆ లక్షణాలు ఉంటేనే వాళ్ళకి ఆ పేరు వస్తుంది. సో ఈ అంబరీష్ మహారాజు ఒక గొప్పతనం విని, దుర్వాస మహాముని గురించి మీరు వినే ఉంటారు, ఆయన కొంచెం కోపిష్టి ముని. ఆయన కొద్దిగా ఈర్ష్యతో అంత గొప్పవాడా, అసలు ఈయన ఏదో పరీక్ష చేద్దాం అంటూ వెళ్తాడు. మరి ముని వచ్చారని ఆయన మర్యాదలన్నీ చేయడం, ఈ స్టోరీ మీరు 18 days క్లాస్లో చూసే ఉంటారు కదా. అయితే చేసి భోజనం చేయమంటే నేను స్నానం చేసి వస్తానని శిష్యులతో సహా వెళ్ళి స్నానానికి ఎంతసేపటికి రాడు. ఆ రోజు ఏకాదశి కాబట్టి ఈ రాజుగారు ఉపవాసం చేస్తున్నాడు, భక్తుడు కదా. అయితే ఆ రోజు అయిపోయింది, మర్నాడు తెల్లవారింది. ఈ ఉపవాసం చేసేవాళ్ళు ఉపవాసం మర్నాడు మీకు తెలుసు ఏకాదశి తర్వాత మనకి పోస్ట్ చేస్తూ ఉంటారు కూడా పారణ సమయాలని. ఏ టైంలోపు ఫలానా నిర్ణీత సమయంలో మనం ఏదో ఒకటి తీసుకుని ఆ ఉపవాసాన్ని మనం భంగం చేస్తాం ఆ మర్నాడు. సో దానికి ఒక టైం ఉంటుంది, ఆ టైంలో తీసుకోకపోతే ఉపవాసం చేసిన ఫలితం ఉండదు. అందుకని ఆ టైం దాటిపోతుంది, ఈయన ఏదో ఒకటి తీసుకోవాలి. ఈయన రావడం లేదు, మరి ముని రాకుండా తను తీసుకుంటే బాగుండదని ఈయన వెయిట్ చేస్తున్నారు. ఇక అప్పుడు ఆయన ఆస్థానంలో గురువులు ఉంటారు కదా ఈ రాజులకు, వాళ్ళు ఏం చెప్తారు, మీరు ఇక
తీసుకోకపోతే మీకు ఇక ఉపవాసం చెయ్యని వాళ్ళ కింద అవుతుంది అనేసరికి ఇక తప్పక కొంచెం మంచి తీర్థం తీసుకుని మంచినీరు ఆ ఉపవాసాన్ని విరమిస్తాడు. ఆ తరువాత ఈ దుర్వాస మహాముని వచ్చి నువ్వు నేను లేకుండా తీసుకుంటావా, అతిథికి మర్యాద ఇవ్వడం నీకు తెలియదు అంటూ ఆగ్రహించి ఒక రాక్షసుని సృష్టించి ఆయన మీదకి పంపించడం. ఆ రాక్షసుడేమో మరి భగవంతుడి యొక్క మహిమతో ఆ చక్రం ఆ రాక్షసుని వధించడం. ఆ చక్రం మళ్ళీ దుర్వాస మహాముని వైపు వెళ్తుంటే ఇంకా ఆయన ఏం చేయాలో తెలియక భయపడి బ్రహ్మదేవుడి దగ్గరికి వెళ్ళి రక్షించమంటే ఆయన నా వల్ల కాదు, నువ్వు పరమేశ్వరుడి దగ్గరికి వెళ్ళు అంటే ఆయన శివుడి దగ్గరికి వెళ్ళడం. శివుడు అప్పుడు నువ్వు మహావిష్ణువు దగ్గరికే వెళ్ళాలి అని చెప్తే ఇక అప్పుడు ఆయన దగ్గరికి వెళ్తే ఆయనేమో నువ్వు అంబరీష్ మహారాజు దగ్గరికే వెళ్ళి శరణ వేడు అని చెప్తే చివరికి దుర్వాసముని అంబరీష్ మహారాజునే క్షమించమని అడగడం జరుగుతుంది. అది ఇక్కడ చిత్రంలో చూస్తున్నాం. కాబట్టి ఇది నువ్వు అన్నీ వదిలేసి మరి ఇలా సన్యాసిగా నువ్వు ఉన్నావు దుర్వాస మహాముని అయినా కూడా చివరికి అన్ని కర్మలు చేస్తూ భక్తుడుగా ఉన్న అంబరీష్ మహారాజే మరి ఆయన భక్తియే గొప్పదనిపించింది కదా ఈయన ఈ రకంగా సన్యాసిగా ఉన్నా కూడా. సో ఆ కోపాన్ని జయించలేనప్పుడు ఇంకా ఉపయోగం ఏముంది? కాబట్టి అలాంటి జ్ఞానం సన్యాసిగా అలా ఉండడం కన్నా కర్మలను చేస్తూ భక్తితో ఉండడమే ఎక్కువ శ్రేష్టం, ఉత్తమం అని చెప్తున్నారు. దానికి ఎగ్జాంపుల్గా ఈ స్టోరీ కూడా చూసాం. సో ఆ భక్తుడైన అంబరీష్ మహారాజు చివరికి ఆయన్ని కాపాడారు. భగవంతుడికి ప్రార్థించి చక్రాన్ని వెనక్కి తీసుకోమంటే ఆ చక్రం వెనక్కి వెళ్ళిపోతుంది. సో ఆ స్టోరీ ఇక్కడ ఒక ఎగ్జాంపుల్గా చూస్తున్నాం. కాబట్టి అలా భక్తితో పనిచేసేవాడు మరి సులభంగానే పరబ్రహ్మాన్ని శీఘ్రంగా పొందుతాడు. పనులన్నీ వదిలేసి సన్యాసే భక్తి లేకుండా, మరి భక్తి భావం లేకుండా నువ్వు అన్నీ వదిలేసి సన్యాసించినా సుఖం లేదంటున్నారు. కానీ భక్తి భావంతో నువ్వు అన్ని పనులు చేసినా కూడా నువ్వు పరబ్రహ్మాన్ని పొందగలవు శీఘ్రంగా, మళ్ళీ మామూలుగా కూడా కాదు, శీఘ్రంగా పొందగలవు అని చెప్పి. అచిరేణ అంటే అచిరేణాధిగచ్చత విజితాత్మా జితేంద్రియ సర్వభూతాత్మ భూతాత్మ కుర్వన్నపి న లిప్యతే. ఇలాంటి యోగంలో యుక్తుడైన విశుద్ధమైన ఆత్మ ఉన్నవాడు. ఆత్మ ఇప్పుడు విశుద్ధమే, కానీ ఆ విశుద్ధమైన ఆత్మను చూసే క్లియర్ అయిన మనస్సు బుద్ధి ఉన్నవాడు, విశుద్ధమైన మనోబుద్ధులు ఉన్నవాడు విజితాత్మ. అంటే ఆత్మ నిగ్రహం, ఇక్కడ ఆత్మ ఇప్పుడు నిగ్రహమే. మళ్ళీ ఆత్మ అంటే మనస్సును బుద్ధిని నిగ్రహించుకుని జితేంద్రియుడు, ఇంద్రియాలను జయించిన వాడు, అంటే ఇంద్రియాల వ్యామోహం నుంచి బయటపడ్డవాడు. సర్వభూతాత్మ భూతాత్మ, అందరి ఆత్మలు మరి అందరి యొక్క ప్రాణులన్నిటి పట్ల కూడా సర్వభూతాత్మ భూతాత్మ అంటే సర్వభూతాలు అంటే ఇక్కడ జీవరాశులు అని, అన్ని జీవరాశుల పట్ల కూడా దయగలవాడు. కుర్వన్నపి కర్మలు చేస్తున్నా కూడా నలిప్యతే, అతని దేనికి కూడా బద్ధుడు కాడు. ఎవరు? భక్తి యోగంతో భక్తితో పనిచేసేవాడు, విశుద్ధమైన ఆత్మ ఉన్నవాడు, అంటే శుద్ధమైన ప్యూర్ మనసు బుద్ధి ఉన్నవాడు, ఇంద్రియాలను జయించినవాడు, ఇంద్రియ ప్రలోభాలకి గురి కానివాడు అయిన మనిషి అందరికీ ప్రియుడై ఉంటాడు. అలాగే అతను అన్ని జీవరాశుల పట్ల కూడా ప్రేమతో ఉంటాడు. అటువంటి వాడు ఎప్పుడూ కర్మలు చేస్తున్నా కూడా దేనికి బద్ధుడు కాడు. సో ఇక్కడ పాయింట్ ఏమిటి అంటే విశుద్ధంగా ఉండాలి. ఇంద్రియాలను జయించినప్పుడు, కోరికలను ప్రలోభాలని జయించినప్పుడు మనకు ఆ పవిత్రత, ఆ శుద్ధత్వం, అందరి పట్ల ఆ ప్రేమతత్వం వస్తుంది. అలాంటి వాడు అందరికీ ప్రియుడుగా ఉంటాడు. అతనికి అందరి పట్ల ప్రేమ అతనికి కూడా ఉంటుంది. సర్వుల ఎడ ప్రియాన్ని కలిగి ఉంటాడు. ఇక అతనికి శత్రువు అని ఎవరూ లేరు, అందరి పట్ల ప్రేమే. అతని మనసులో ఉన్నదేమిటంటే ఏ కల్మషం లేదు, ఉన్నదేమిటంటే శుద్ధమైన దివ్యమైన ప్రేమతత్వమే. అలాంటి వాడు ఏ కర్మ చేసినా బద్ధుడు కాడు. సో అది ఇక్కడ పాయింట్. ఆ శుద్ధతత్వాన్ని తెచ్చుకున్నప్పుడు మనం ఇక ఏ పని చేసినా కూడా మరి బద్ధులం కాదు. సో భక్తికి నిర్వచనం ఏమిటంటే ఆ శుద్ధత్వం, మనస్సును కల్మషరహితంగా చేసుకుని ప్రేమతో నింపుకున్నప్పుడు, 'అది భక్తి తత్వం'.
నైవ కంచిత్ కరోమీతి యుక్తం మన్యేత తత్వవిత్ పశ్యన్ శృణ్వన్ స్పృశన్ జిగ్రన్ అశ్నన్ గచ్చన్ స్వపన్ స్వశన్ ప్రలపన్ విసృజన్ గృహన్ ఉన్మిషతంత ఇతి ధారయన్. సో దివ్య చైతన్యంలో ఇలా ఉన్నవాడు, ఇలా అన్నీ కూడా సమత్వంతో ఉన్నవాడు, చూడటం కానీ, వినడం కానీ, తాకడం కానీ, వాసన చూడటం కానీ, భుజించడం కానీ, అంటే పశ్యన్ చూడటం, శృణ్వన్ వినడం, స్పృశన్ తాకడం, జిఘ్రన్ వాసన చూడటం, అశ్నన్ తినడం, గచ్చన్ నడవడం, స్వపన్ నిద్రించుతూ, శ్వసన్ ఊపిరి పీల్చుతూ, ప్రలపన్ మాట్లాడుతూ, విసృజన్ విడుస్తూ, గృహ్ణన్ గ్రహిస్తూ ఏదైనా తీసుకుంటూ, ఉన్మిషన్ తెరుస్తూ, నిమిషన్ మూస్తూ, అపి ఇవన్నీ చేస్తున్నా కూడా, సో వాళ్ళు చూస్తున్నా, వింటున్నా, ఏదైనా పట్టుకున్నా, వాసన చూస్తున్నా, నడుస్తున్నా, నిద్రిస్తున్నా, ఊపిరి పీలుస్తున్నా, మాట్లాడుతున్నా, ఏదైనా తీసుకున్నా, వదిలినా, మూసిన తెరిసిన అన్నీ చేస్తున్నా కూడా ఇంద్రియాణి అంటే ఇంద్రియాలు, ఇంద్రియార్థేషు, ఇంద్రియార్థాలంటే మరి ఇంద్రియాలు వస్తువులు అనమాట, మనకు ప్రలోభాన్ని కల్పించే వస్తువులు, ఇంద్రియాలకు ప్రలోభాలని కల్పించే వస్తువుల్ని ఇంద్రియార్థాలు అంటాం. ఆ ఇంద్రియార్థాల పట్ల వాళ్ళు అవి పనిచేస్తున్నా కూడా వాటి నుంచి దూరంగానే ఉంటారు. సో ఇలా దివ్య చైతన్యంలో ఉన్నవాడు చూస్తున్న, వినడం, తాకడం, వాసన చూడటం, భుజించడం, కదలడం, నిద్రించడం, శ్వాస తీసుకోవటం ఇవన్నీ చేస్తున్నా కూడా వాస్తవానికి ఏది చేయనట్లుగానే ఉంటాడు. అలాగే మాట్లాడుతున్నా, గ్రహిస్తున్నా, విసర్జిస్తున్నా, కనులు తెరిచినా, మూసినా జరిగేవన్నీ కూడా ఆ ఇంద్రియాలు, ఇంద్రియార్థాల్లోనే వర్తిస్తున్నా కూడా తాను వాటి నుంచి దూరంగా ఉంటాను అని అతనికి తెలుసు. అంటే అన్ని పనిచేస్తున్నా అతను మైండ్ని దేంట్లోనూ పెట్టడు, వాటిల్లో లగ్నమవడు, అంటే వాటిల్లో ఇంట్రెస్ట్ చూపించడు అనమాట. అవన్నీ ఒక డ్యూటీ లాగా చేసుకుపోతాడు మెకానికల్గా, అంతేగాని అక్కడ దేని మీద అతనికి వాంఛ లేదు. సో అన్నీ కూడా ఇక్కడ దాన్ని ఈజీగా అర్థం అవడానికి భక్తి భావంలో అన్నీ కూడా భగవంతుడికి అని భగవత్ప్రీతి కోసం వినియోగిస్తాడు. కాబట్టి అతని ఇంద్రియ కర్మలు చేస్తున్నట్లు కనిపించినా కూడా ఎప్పుడు విముక్తుడుగానే ఉంటాడు. ఎందుకు అంటే అతను అన్ని భగవంతుడి కోసం చేస్తున్నాను అనుకున్నట్లుగా అని చెప్పి అంటున్నారు. చూస్తున్నా, వినడం ఇట్లాంటి కర్మలన్నీ కూడా మనం ఒక్కొక్కసారి ఏదైనా నేర్చుకోవడానికి జ్ఞాన సముపార్జన కోసం వింటూ ఉంటాం. వింటే కొన్ని విషయాలు మరి నేర్చుకుంటాం కదా, ఏదైనా పని చేయాలంటే ఎలా చేయాలంటే వినాలి ఎవరైనా చెప్తే. అలాగే నడవడం, మాట్లాడడం, విసర్జించడం ఇటువంటి కర్మలన్నీ కూడా ఒక కార్యార్థం కోసం చేస్తాం. ఎక్కడికైనా వెళ్ళాలంటే నడిచి వెళ్ళాలి, ఏదైనా చెప్పాలంటే మాట్లాడాలి. సో ఇవన్నీ ఒక ప్రయోజనం కోసం చేస్తాం ఈ పనులు. భక్తిభావంలో ఉన్నవాళ్ళు అలాంటి కర్మలతో వాళ్ళు ఎప్పుడు ప్రభావితులు, మాట్లాడడం అవసరమైనప్పుడు ఏదైనా చెప్పాలన్నప్పుడు చెప్తారు, అంతేగాని ఏదో బాతాకాని కోసం మాట్లాడరు. అలాగే మరి ఎక్కడికైనా వెళ్ళాలంటే అవసరమైన చోటుకు వెళ్తారు వాళ్ళ పని నిర్వర్తించడానికి, అంతేగాని వాళ్ళు ఏదో అటు ఇటు అన్నెసెసరీగా వెళ్ళడానికి ఉపయోగించరు. అలా అని ఎగ్జాంపుల్స్ చెప్తున్నారు. అలా ఇంద్రియ కర్మలచ్చే వాళ్ళు ప్రభావితులు కారు. భక్తి భావంలో ఉన్నవాళ్ళు ఏదో కాళ్ళు ఉన్నాయి కదా, అటు వెళ్ళి సినిమాకి వెళ్దాము, ఇటు పక్కింటికి వెళ్ళి కబుర్లు చెప్దాము, ఇటువంటివి వాటి మీద వాళ్ళకు ఉండదు అనేది చెప్తున్నారు. సో అలా భక్తుడు భగవంతుడి యొక్క దాసుణ్ణని ఎప్పుడు ఎరిగి ఉండటంతో ఈ భగవత్ సేవ తప్ప రెండో కార్యాలు, అన్య కార్యాలు చేయకుండా ఉంటాడు అని భాష్యంలో ఒక మనకొక మెథడ్ చెప్తున్నారు, ఇది ఫాలో అవటం ఎలాగూ అనేది. సో శ్లోకంలో ఏం చెప్పారు అంటే ఇలాంటి దివ్య చైతన్యం, ఎలాంటి దివ్య చైతన్యం ఇంతకుముందు శ్లోకంలో చూసాం కదా, ఈ భక్తి యోగంలో ఉన్నవాడు, సమత్వంతో ఉన్నవాడు, మరి కేవలం అన్నిటినీ సమానంగా చూడగలిగిన వాడు అని చెప్పారు కదా. సో అలాంటి యోగంలో నియుక్తుడైన వాడు విశుద్ధాత్ముడు, ఇంద్రియ మనస్సులను జయించిన వాడు, మరి ఇటువంటి వాడు అతను అన్ని వింటున్నా, చూస్తున్నా, పట్టుకున్నా, నడుస్తున్నా, శ్వాస తీసుకున్నా, ఏదైనా విసర్జిస్తున్నా, గ్రహిస్తున్నా, మూసినా, తెరిసినా, ఏదైనా సరే అతను అవన్నీ కూడా ఎలా చేస్తాడు అంటే అతను
చేసినా కూడా చేయనట్లుగానే వాస్తవానికి ఉంటుంది. ఎందుకు అంటే అతను ఇంద్రియాలు, ఇంద్రియార్థాలు ఉపయోగిస్తున్నా ఈ పనులు చేయడానికి వాటిల్లో అతని మనసు పెట్టడం లేదు కాబట్టి, అతని యొక్క మనసు కోరికతో లేదు, భక్తితో ఉన్నది. అందుకని అతను ఈ ఇంద్రియార్థాలు అన్నీ పనిచేస్తున్నా కూడా అతను వాటికి దూరంగా ఉంటాను అని అతనికి తెలుసు అని చెప్తున్నారు. బ్రహ్మణ్యాధాయ కర్మాణి సంజ్ఞం త్యక్త్వా కరోతి యః లిప్యతేన స పాపేన పద్మపత్రం ఇవాంభస. సో ఇతని యొక్క ఈ స్థితి అన్ని పనులు చేసినా ఏమీ చేయనట్లుగానే అతను ఎందులోనూ ఆసక్తి చూపకుండా ఉండగలుగుతున్నాడు. అంటే దాన్ని దేనితో పోల్చారు అంటే ఫలితాలన్నిటినీ భగవంతుడికి అర్పించి ఇలా సంగత్వం లేకుండా తన డ్యూటీ చేసేవాడు ఎలాంటి వాడు అంటే తామరాకు గనక నీటితో ఎలా అయితే తడవబడదో అలా ఇతను ఏ పాపకర్మలచే ప్రభావితుడు కాడు. సో తామరాకు మరి తడిచినా కూడా ఎలా ఉంటుంది, ఎప్పుడు పొడి పొడిగానే ఉంటుంది కదా తామరాకు, మనం చూస్తాం. దాని మీద తడి ఉన్నా కూడా మనం నీరంతా పక్కకి మనం గనక పక్కకి ఉంచేసామంటే ఆ తామరాకు ఏమి తడి లేనట్టుగానే ఉంటుంది కదా. అలాగే ఇటువంటి జ్ఞానంతో పనిచేసిన వాడు, ఈ భక్తిభావంలో ఉన్నవాడు, అతను ఏ పని చేసినా అతనికి ఏ కర్మబంధాలు పాపాలు ఏవి కూడా అంటవు అని చెప్పి, తామరాకు మీద నీటి బొట్టు ఎలాగో వీళ్ళు కర్మలు చేసినా వీళ్ళ కర్మలకి ఏ బంధాలు ఉండవు అని చెప్తున్నారు. సో ఇక్కడ మనం భక్తితో పనిచేయడం అన్నది చెప్పుకున్నాం కదా అంతకుముందు. వాళ్ళు విశుద్ధాత్ములు, మనస్సును ఇంద్రియాలను జయించిన వాళ్ళు, పవిత్రులు అని చెప్పి అలా భక్తి అన్నదానికి మళ్ళీ ఈ 9 విధ భక్తులు ఇక్కడ మనకి గుర్తు చేస్తున్నారు. శ్రవణం, కీర్తనం, స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. భాగవతంలో చెప్పిన 9 విధ భక్తులు అన్నమాట. వినడం ద్వారా పరీక్షిత్ మహారాజ్ భాగవతం వినడం, కీర్తనం భగవంతుడి మీద కీర్తనలు పాడుకోవడం, మీరాబాయి స్మరణం ఆయన నామాన్ని స్మరించుకోవడం, జపించుకోవడం, హరిదాస్ ఠాకూర్ మరి ఆయన ముస్లిం మతస్థుడై ఉండి కూడా ఆయన నిత్యము ఈ నామాన్ని జపించాడు కాబట్టి నామాచారి అనే బిరుదు కూడా ఉంది. పాదసేవనం లక్ష్మీదేవి, అర్చనం పృథు మహారాజు, వందనం ధ్రువ మహారాజు, దాస్యం హనుమంతుడు, సఖ్యం మరి అర్జునుడు, ఆత్మనివేదనానికి బలి చక్రవర్తిని కూడా చెప్తారు ఎగ్జాంపుల్గా. అంబరీష్ మహారాజు అన్నిటికీ కూడా ఎగ్జాంపుల్ అని చెప్తారు. సరే, ఏదైనా ఈ భక్తితో ఈ రకంగా పనిచేసే వాళ్ళు తామరాకు నీరు పడ్డా ఎలా అయితే తడవదో వీళ్ళు పనులన్నీ చేస్తున్నా వీళ్ళకి ఏ బంధాలు పాపాలు అంటుకోవు అని చెప్పి చెప్తున్నారు. సో భక్తితో పనిచేయడం అనేది ఇక్కడ ఎగ్జాంపుల్. మరి ఈ ప్రభుపాద కూడా ఆయన ఈ భక్తి మార్గంలో ఉంటూ మరి ఆయన ఎంత పని చేశారు, ఎన్ని పుస్తకాలు రాశారు, మరి ఎంతమందికి బోధించారు, ఇవన్నీ కూడా ఆయన ఏ పని చేయకుండా మరి కూర్చోలేదు కదా. సో అది ఇక్కడ ఎగ్జాంపుల్. సో తామరాకు నీటితో ఎలా అయితే తడవదో వీళ్ళు పనులు చేస్తున్నా వీళ్ళకి ఏ పాపాలు బంధాలు అంటవు. కాయేన మనసా బుద్ధ్యా కేవలైరింద్రియైరపి యోగిన కర్మ కుర్వంతి సంజ్ఞం త్యక్త్వాత్మశుద్ధయే. సో యోగుల శరీరం చేత, మనసు చేత, బుద్ధి చేత, బుద్ధ్యా కేవలై అంటే పవిత్రీకరించబడినటువంటి ఇంద్రియాలతో, ఇంద్రియైరపి అంటే ఇంద్రియాలతో కూడా యోగిన అంటే ఈ భక్తి యోగంలో ఉన్నవాళ్ళు కర్మ కుర్వంతి కర్మను చేస్తారు. సంయంత్యత్వ ఎలా సంగత్వాన్ని వదులుకుని ఆత్మశుద్ధయే ఆత్మశుద్ధి కోసం. సో ఆసక్తిని అటాచ్మెంట్ని వదులుకుంటేనే ఆ శుద్ధత్వం వస్తుంది. నాది నాది అనే ఆసక్తి ఆ అటాచ్మెంట్ పెట్టుకున్నా ఉంటే స్వార్థం డెవలప్ అయిపోయి ఇక మనకి శుద్ధత్వం పవిత్రీకరణ ఉండదు. కాబట్టి యోగులైన వాళ్ళు ఈ సంగత్వాన్ని వదిలిపెట్టి ఆత్మశుద్ధి అనే ప్రయోజనం కోసం. సో సంగత్వాన్ని వదిలితే ఏమొస్తుంది, ఆత్మశుద్ధి కావాలంటే మనకి సంగత్వం అటాచ్మెంట్ వదులుకోవాలి. అటాచ్మెంట్ అంటే రాగము ద్వేషము ఇటువంటి ఫీలింగ్స్ని వదులుకుని ఆ స్వార్థం వదిలినప్పుడు రాగద్వేషాలు వదులుతాయి. అలాంటి
అలా మనం వదలగలిగినప్పుడు ఆత్మశుద్ధి మనకి వస్తుంది. ఈ ఆత్మశుద్ధి ఎందుకు వస్తుంది? అలాంటి ఆత్మశుద్ధితో ఉన్నవాడే కదా మరి మోక్షాన్ని పొందుతాడు అని ఇక్కడ చూసాం కదా మరి మనం. అన్ని చేస్తున్నా కూడా వాళ్ళు ఏ పని చేసినా చెయ్యని వాళ్ళు అవుతారు, వాళ్ళకి ఏ బంధాలు అంటవు అని చెప్పి చూసాం మనం. ఇక్కడ పైన వాళ్ళు మరి అన్ని పనులు చేస్తున్నా వాళ్ళు ఏ పని చేయని వాళ్ళు అవుతారు. వాళ్ళు నిత్య సన్యాసులు, దేన్ని కోరుకోరు, దేన్ని కాంక్షించరు, నిర్ద్వందులు, అన్ని పరిస్థితులు సమంగా ఉన్నవాళ్ళు బంధాలన్నిటి నుంచి బయటపడి సుఖంగా ఉంటారు అన్నారు. సో అవన్నీ మనం వదిలిపెట్టగలిగినప్పుడు ద్వేషాన్ని, కాంక్షని అంటే రాగద్వేషాలు వదిలిపెట్టి నిర్ద్వంద్వం అన్ని పరిస్థితుల్లో సమత్వంతో ఉన్నప్పుడు మనకి ఆ శుద్ధత్వం లభిస్తుంది. ఆ శుద్ధత్వం ఉన్నప్పుడు మరి శుద్ధత్వం ఉన్న వాళ్లకు మోక్షం లభిస్తుంది. అందుకని ఫలితాలన్నీ భగవంతుడికి అర్పించి సంగత్వం లేకుండా ఉన్నవాడు తామరాకు మీద నీటి పొట్టిలాగా ఏ కర్మలతో పాపాలతో ప్రభావితుడు కాడు. అలా ఇలాంటి యోగంలో మనసు, బుద్ధి అన్నిటితో ఇంద్రియాలతో వాళ్ళు కర్మలు చేస్తున్నా వాళ్ళు అటాచ్మెంట్ అనేది వదిలిపెడతారు. ఆ కర్మ ఎలా చేస్తారు వాళ్ళు అంటే వాళ్ళు మనసుతో చేసిన, బుద్ధితో చేసిన, శరీరంతో చేసిన వాళ్ళు సంజ్ఞంత్యత్వ అటాచ్మెంట్ వదిలేసి ఆత్మశుద్ధి కోసం ఆ రకంగా చేస్తారు. కాబట్టి ఈ జ్ఞానం ఉన్న యోగులు సంగత్వాన్ని వదిలి ఆత్మశుద్ధి అనే ప్రయోజనం కోసం. ఎందుకు ఆత్మశుద్ధి కావాలి అంటే మరి అదే మోక్షానికి, ఆత్మశుద్ధే మోక్షస్థితి. కాబట్టి ఆత్మశుద్ధి అనే ప్రయోజనం కోసం మాత్రమే దేహంతో, మనసుతో, బుద్ధితో, ఇంద్రియాలతో కూడా కర్మను చేస్తారు. దేంతో చేసినా వాళ్ళు ఈ సంగత్వం లేకుండా కేవలం ఆత్మశుద్ధి కోసం చేస్తారు అని చెప్తున్నారు. సో ఎప్పుడు ఆత్మశుద్ధి జరుగుతుంది అంటే సంగత్వాన్ని వదిలినాం. యుక్త కర్మ ఫలం త్యక్త్వా శాంతిమాప్నోతి నైష్ఠికీం ఆయుక్త కామకారేణ అయుక్త కామకారేణ ఫలే సక్తో నిబధ్యతే. మరి ఇలాంటి భక్తిలో ఈ యోగంలో ఉన్నవాడు అంటే కర్మఫలాలు త్యక్త్వ, ఏది కర్మఫలాలను వదులుకుని చేసినప్పుడు శాంతిమాప్నోతి అంటే శాంతిని పొందుతాడు. ఎలాంటి శాంతి? నైష్ఠికి, నిశ్చల శాంతిని పొందుతాడు. మరి కర్మఫలాలను వదిలిపెట్టడం అంటే ఫిజికల్గా కూడా వదలమనడం లేదు కదా, వాటి మీద ఆసక్తిని వదలమంటున్నారు. అది ఇక్కడ ముఖ్యమైన పాయింట్. ఇప్పుడు లాభం వస్తే వదిలేసి పక్కన పడేయండి అనడం లేదు, నువ్వు తీసుకోవచ్చు. అలాగే మరి నష్టం వచ్చినా నువ్వు నాది కాదు, నాకు వద్దు అని అనుకోకు, మరి తప్పదు. అప్పుడైనా నీదే, అది లాభమైనా నీదే. లాభమైనా తీసుకోవచ్చు, కానీ ఎలా తీసుకుంటాము అంటే మనం సమత్వంతో తీసుకుంటాం. అంటే దాని మీద విపరీతమైన మోజు లేదు లాభం పట్ల, అలాగే ద్వేషం, నష్టం పట్ల విపరీతమైన అయిష్టము లేదు. నువ్వు ఏదైనా ఆ సమత్వంతో ఉన్నావు, ఏదో ఒకటి వస్తుంది అన్నట్లుగా. అలా నీకు ఆసక్తిని వదులుకున్నావు అంతే ఆ కర్మఫలం మీద. అలా నువ్వు సమత్వంతో ఉండగలిగి ఆసక్తిని వదిలిపెట్టినప్పుడు నీకు శాంతి వస్తుంది, నిశ్చల శాంతి. మరి అంతే కదా, ఈ లాభం రాదేమో అనుకున్నామంటే ఏం జరుగుతుంది? నష్టం వస్తుందేమో అని భయపడుతుంటే మనశ్శాంతి కరువు అవుతుంది, అంతే కదా. అలాగే మరి లాభమే కావాలి అనుకుంటే ఆందోళన పెరిగిపోతుంది, రాకపోతే ఏమవుతుందో అని. అందుకని ఆ సమత్వం ఉన్నవాడికి ఈ ఆందోళన ఉండదు, భయం ఉండదు, శాంతంగానే ఉంటాడు ఏదైనా మరి సమత్వంతో ఉండగలిగినప్పుడు. సో లాజికల్గా ఆలోచించినా మనం కూర్చుని మనకు అర్థమవుతుంది ఈ విషయం. మరి ఎవరైతే ఏది జరిగినా సమత్వంతో ఉండగలరో వాళ్ళు శాంతంగా ఉండగలరు, వాళ్ళకి ఆందోళనలు, భయాలు, దుఃఖాలు ఉండవు కాబట్టి. సో నిశ్చల శాంతి ఆప్నోతి పొందుతారు కర్మఫలం త్యక్త్వ. ఎవరైతే ఇలాంటి సమత్వంలో నియుక్తులై కర్మఫలాల పట్ల ఆసక్తిని వదిలినప్పుడు నిశ్చల శాంతిని పొందుతారు. అయుక్త కామకారేణ ఇలాంటి నిశ్చల స్థితిలో లేకుండా, సమత్వ స్థితి లేకుండా భక్తిభావం అని ఇక్కడ చెప్తున్నారు. అంటే ఆ సమత్వ స్థితి లేకుండా ఉన్నప్పుడు కామకారేణ అంటే ఫలితం అనుభవించడాని కోసమే నువ్వు ఫలే సక్తో ఆసక్తితో ఆ ఫలితం మీద
నువ్వు చేశావంటే నీ బాధ్యతే, బద్ధుడు అయిపోతావు, బందీవి అయిపోతావు, ఇక కర్మఫలాలకు బద్ధుడు అవుతావు. అదొకటి. మనం లాజికల్గా మళ్ళీ ఇక్కడ ఆలోచిస్తే మరి బద్ధులం అవుతున్నాగా ఆందోళనలకి, దుఃఖాలకి, మరి భయాలకు. ఎందుకు వాటన్నిటికీ మనం బద్ధులం అవుతున్నాం? ఈ కర్మఫలం మీద ఆసక్తి ఉండబట్టి. ఎక్కడ జరగదు, జరగకపోతే మనకి నష్టం వస్తుందేమో, జరిగితే బాగుంటుంది, చాలా లాభం వస్తుందేమో, ఆ లాభం నష్టం వస్తే రాదే అని ఆందోళన, భయం, ఇవన్నీ ఆ కోరిక వల్లే. ఆ రకంగా మనం వాటికి అన్నిటికీ బద్ధులం అయిపోతున్నాం లాజికల్గా ఆలోచించిన. సో ఆ సమత్వ స్థితి ఉన్నప్పుడు వేటికి బద్ధులంగా నిశ్చల శాంతితో ఉండగలుగుతాం. అది ఇక్కడ చెప్తున్నారు. సో ఇలాంటి నిశ్చల తత్వంలో ఉన్నవాడు సర్వకర్మ ఫలితాలను భగవదర్పితం అనుకున్న అతను వదిలిపెట్టగలిగాడు కాబట్టి కర్మఫల ఆసక్తిని, నిర్మలమైన శాంతిని, నిశ్చల శాంతిని పొందుతాడు. కానీ ఇలాంటి సమత్వ యోగ స్థితిలో లేనివాడు, తన కర్మఫలాల పట్ల ఆసక్తి కలిగి ఉన్నవాడు తప్పకుండా బద్ధుడు అవుతాడు. ఇక ఇరుక్కుపోతాడు ఆ ఫీలింగ్స్ అన్నిట్లో, భయంలో, ఆందోళనలో, దుఃఖంలో, వీటన్నిటికీ బందీ అయిపోతాడు. అలాగే కర్మబంధాలు కూడా ఏర్పడతాయి. ఆ ఫీలింగ్స్ అన్నీ వచ్చినప్పుడు ఆ ఫీలింగ్సే బంధాలుగా మారి ఇక నెక్స్ట్ జన్మలో దానికి తగ్గ ఆ ఫీలింగ్స్కి తగ్గ జన్మలే వస్తాయన్నమాట. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశీ నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. సో అన్ని కర్మలు కూడా మనస్సుతో సన్యసించిన వాడు సుఖాన్ని సుఖంగా వశీకరణ చేసుకోగలిగిన వాడు, నిగ్రహించుకోగలిగిన వాడు ఈ నవద్వారపురే అనేటటువంటి ఈ దేహంలో, 9 ద్వారాలున్న ఈ దేహంలో నైవ కుర్వన్న కారయన్, చేస్తూ ఏమీ చేయకుండానే, చేస్తున్నా కూడా ఏమీ చేయనట్లుగానే సుఖంగా ఉంటాడు. సో దేహంలో ఉన్న ఈ ఆత్మజీవుడు తన స్వభావాన్ని అరికట్టుకుని, అంటే నియమించి కంట్రోల్లో పెట్టుకుని, స్వభావం అంటే ఏంటి? గుణాలను, ఇంద్రియాలను, మనస్సును ఎవరైతే కంట్రోల్ చేసుకోగలరో, కంట్రోల్ చేసుకుని మానసికంగా కర్మల్ని త్యజించమంటున్నారు. శారీరకంగా కాదు, శారీరకంగా అన్ని పనులు చేయి, మానసికంగా త్యజించు. మరి ఇందాక చెప్పారు కదా, ఇలాంటి స్థితిలో ఉన్నవాడు చూస్తున్నా, మాట్లాడుతున్నా, శ్వాస తీసినా, వదిలినా, కూర్చున్నా, కళ్ళు మూసుకున్నా, తెరిచినా, ఏది చేసినా అతను ఇంద్రియాలు చేస్తున్నాయి, నేను కాదు అనే ఫీలింగ్తో ఉంటాడు అని చెప్పి మనం చూసాం. సో అలా మానసికంగా మనం త్యజించాలి. బాడీ చేస్తున్నా కూడా మైండ్ని ఇది నాది అనుకోకుండా మానసికంగా త్యజించినప్పుడు కర్మ చేయకుండానే, కర్మకు కారణం కాకుండా ఇకప్పుడంటే అతను కర్మ బంధాలకు వేటికి కూడా గురికాడు. ఈ నవద్వారపురంలో సుఖంగా ఉంటాడు. నవద్వారపురం అని ఎందుకన్నారంటే 9 రంధ్రాలు ఉన్న బాడీ కాబట్టి నవద్వారాలు. 2 కళ్ళు, 2 నాసికా రంధ్రాలు, నోరు 5, 2 చెవులు 7, జననాంగాలు 2, 9. సో అలాంటి దేహంలో సుఖంగా ఉంటాడు. కర్మను చేస్తున్నా అతను చెయ్యనట్లే అవుతుంది, ఆ కర్మగానే ఉంటాడు, ఆ కర్మస్థితిలోనే అని చెప్తున్నారు. సో 13 శ్లోకాస్ చూసాము, మిగిలిన 13 రేపు చూద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.